감사합니다. 네, 여러분 정식으로 인사드리겠습니다. 안녕하십니까, 가수 김다연입니다. 반갑습니다. 네, 오늘도 살기 좋고 아름다운 생거 진천 군민 여러분 반갑습니다. 네, 이쪽도 많이 오셨는데 반갑습니다. 네, 뒤쪽도 잘 보이시나요? 네, 오늘도 뜻깊은 생거진천 문화축제에 저를 초대해 주셔서 너무너무 감사드립니다. 네, 제가 또 진천에 2살 때 이사를 와서 장관 어린이집을 다니고 또 문상초등학교를 졸업하고 그리고 또 열심히 공부를 해서 4월 달에 중학교를 또 조기 졸업했는데요. 잘했죠, 여러분? 네, 제가 또 이렇게 무대에서 노래를 부르고 많은 사랑을 받고 있는 것이 또 우리 송기석 군수님을 비롯한 우리 진천 군민 여러분들 덕분이라고 생각합니다. 너무너무 감사드립니다. 네, 제가 정말 오랜만에 또 진천에서 공연을 하는 거기 때문에 여러분들께 큰절 한번 올리겠습니다. 감사합니다. 네, 여러분 제가 첫 곡으로 제 곡인 야 놀자 라는 곡 들려드렸는데요. 좋으셨다면 다같이 박수와 함성! 자, 한 번 더 공연장이 흔들릴 정도로 박수와 함성! 감사합니다. 다음 곡 천년지기 함께 즐겨주세요.
곡이 남았으니까 한 곡 더 하고 앵콜 외쳐주세요. 아시겠죠? 네. 제가 또 여러분들께 천년지기 들려드렸는데요. 좋으셨다면 다 같이 손머리 위로 하트! 자, 그러면 살기 좋은 생고 진천이 최고다 하시면 한 번 더 손머리 위로 하트! 자, 그럼 이번에는 서로 옆 사람 보면서 늘 건강하시고 행복하시라고 손머리 위로 하트! 네, 여러분 반대쪽을 또 안 보면 서운해 하시니까요. 이번에 반대쪽 보고 한 번 더 손머리 위로 하트! 좋습니다. 네, 여러분 이렇게 하트 서로 나누니까 좋으시죠? 근데 제가 오늘 또 하트를 못 받았는데 오늘 저를 TV가 아닌 실물로 보니까 TV보다 조금 더 이쁘다고 생각하시면 손머리 위로 하트! 감사합니다. 저도 송기석 군수님과 진천 군민 여러분 그리고 우리 얼씨구다연 팬님들 사랑합니다. 네, 제가요 이제 마지막 곡으로 장날이 좋다라는 곡을 준비했는데요. 여러분들이 함께 불러주셨으면 하는 부분이 있어요. 함께 해주실 건가요? 제가 한번 알려드릴게요. 하나, 둘, 시작! 장날이 좋다 좋아 장날이 좋다 이 부분인데 이게 R이랑 하고 음이 똑같아요. 여러분 쉽게 하실 수 있으실 겁니다. 한 번 더 들려드릴게요. 장날이 좋다 좋아 장날이 좋다 이겁니다. 해볼까요 저희? 자, 하나 둘 시작! 이야, 역시 진천 국민 여러분들은 노래를 굉장히 잘하시네요. 네, 여러분 이렇게 해주시면 돼요. 아시겠죠? 네, 다음 곡 장날이 좋다 들려드리겠습니다. 감사합니다. 좋다 좋아 장날이 좋다 신나 신나 다 같이 박수! 장날이 좋다 장날이 좋다 신나 신나 장날이다 나는 장날이 좋다
같이 앵콜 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 감사합니다. 네, 여러분 앵콜 하고 가야겠죠? 네, 제가 또 진천에 왔기 때문에 앵콜곡을 한 곡도 하고 갈 건데, 그 전에 제가 아버지와 함께 오스템 임플란트라고 광고를 찍었어요. 네, 거기에 재밌는 멘트가 있는데 바로 뭐가 달라도 다르겠쥬, 이런 멘트가 있어요. 저희 한번 다 같이 해볼까요? 시작! 네, 이건데 제가 앞에 뭐뭐뭐는 하고 여쭤볼게요. 그러면 여러분들이 뭐가 달라도 다르겠쥬 해주시면 돼요. 아시겠죠? 자, 그럼 해보겠습니다. 살기 좋은 생거진천은? 생거진천에 살고 계시는 여러분들은? 마지막으로 국악트롯여대원 김다연은? 뭐가 달라도 다르겠쥬. 감사합니다. 네, 여러분 다시 한번 초대해 주셔서 너무너무 감사드리고요. 또 날씨가 춥기 때문에 여러분 감기 조심하셨으면 좋겠습니다. 마지막 곡 신나게 메들리 띄워드리겠습니다. 감사합니다. 울고 넘는 우리
기억나요 나이 18세 웃음 한 번 더 하야해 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 나는 하야해 숨 찾아가야 해 하야해 하야해 나는 하야해 숨을 찾아가야 해 누가 하려 사람은 혼자 나요 나이 18세 웃음 나이 16세 기다려 감사합니다 여러분 늘 건강하시고 행복하세요 네, 최고의 무대를 꾸며준 우리 김다현 양에게 여러분들 뜨거운 박수 부탁드립니다.